హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు బొగ్గరం సునీత టెక్ ఇన్ తెలుగు ఛానల్కి. ఫ్రెండ్స్, నేను ఈరోజు రాష్ట్ర అడ్వకేట్ జనరల్ గురించి ఎక్స్ప్లెయిన్ చేయాలనుకుంటున్నాను. సో మనకు ఇప్పుడు రాష్ట్ర అడ్వకేట్ జనరల్ పోస్ట్ ఎలా నియమిస్తారు, సో మన కాన్స్టిట్యూషన్లో ఏ ఆర్టికల్ ప్రకారము మన రాష్ట్ర అడ్వకేట్ జనరల్ని నియమించుంటారు, సో ఆయన అర్హతలు ఏంటి, ఇలాంటి డీటెయిల్స్ అన్నీ ఈరోజు ఈ వీడియోలో చేయాలనుకుంటున్నాను. సో ఈ రాష్ట్ర అడ్వకేట్ జనరల్ విషయానికి వస్తే సీనియర్ అడ్వకేట్ జనరల్ అంటే సీనియర్ అడ్వకేట్. ఇప్పుడు మనం డిస్ట్రిక్ట్ కోర్టులో ఎక్కువ అనుభవం ఉన్న అడ్వకేట్ కావచ్చు, లేదంటే హైకోర్టులో ఎక్కువ అడ్వకేట్గా వర్క్ చేసి లేదా హైకోర్టు జడ్జెస్గా ఉన్నవాళ్ళు, జిల్లా కోర్టులలో జడ్జెస్గా ఉన్నవాళ్ళు, సో న్యాయమూర్తులు ఎవరైతే సీనియారిటీ ఎక్కువ ఉంటుందో అట్లాంటి పర్సన్ని రాష్ట్ర అడ్వకేట్ జనరల్గా నియమించుకోవడం జరుగుతుందన్నమాట. సో వీళ్ళని నియమించడం అయితే కాన్స్టిట్యూషన్లో ఆర్టికల్ 165 ప్రకారము రాష్ట్ర అడ్వకేట్ జనరల్ని నియమించడం అయితే ఉంది. కానీ సో వాళ్ళు ఆ పదవిలో ఎలా ఉండాలి, ఎంతకాలం ఉండాలి, సో వాళ్ళకి జీతభత్యాలు అనేటివి ఎక్కడ కాన్స్టిట్యూషన్లో మెన్షన్ చేయలేదు. సో మనకు గవర్నమెంటే రాష్ట్ర అడ్వకేట్ జనరల్ని గవర్నర్ ద్వారా ఎన్నుకొని, సో ఆ పర్సన్కి జీతభత్యాలు కూడా గవర్నర్ అభిష్టం మేరకే ఉంటుంది. సో ఈయన శాసన వ్యవహారాలలో రాష్ట్ర ప్రభుత్వానికి లేదా గవర్నర్కి కూడా తను హెల్ప్ఫుల్గా ఉండొచ్చు. ఏ కోర్టునైనా తనకు విజిట్ చేసే రైట్స్ ఉంటాయి. సో ఈయన జ్యుడిషియల్గా గవర్నమెంట్కి సపోర్ట్గా ఉంటూ సో తన కర్తవ్యాలు అనేటివి నిర్వర్తించుతూ ఉంటారు. సో రాష్ట్ర అడ్వకేట్ జనరల్కి కాన్స్టిట్యూషన్లో తనకు విధులలో ఎలా వైదొలగాలని కానీ, లేకపోతే తన జీతభత్యాలు కూడా ఎలాంటివి మెన్షన్ చేయలేదని సో ఈ వీడియో ద్వారా నేను తెలుపుతున్నాను. మీకు నా వీడియోస్ కనుక నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.